అందరికీ నమస్కారం. టుడే వెదర్ అప్డేట్. గత వీడియోలో చెప్పినట్టుగానే ఈశాన్య ఋతుపవనాలు ప్రభావం కోస్తాంధ్ర తెలంగాణపై కూడా కనపడే అవకాశం ఉందని వాతావరణ శాఖ అధికారులు చెబుతున్నారు. ఈ ఈశాన్య ఋతుపవనాల కారణంగా ఈ నెల 2వ తారీఖు మధ్యాహ్నం నుంచి తెలుగు రాష్ట్రాల్లో ఓ మోస్తరు నుంచి భారీ వర్షాలు కొన్ని చోట్ల పడే అవకాశం ఉందని వాతావరణ శాఖ అధికారులు చెబుతున్నారు. ఈ వర్షాలు 2వ తారీఖు నుంచి 4-5 రోజుల పాటు కొనసాగే అవకాశం ఉందని వాతావరణ శాఖ అధికారులు చెబుతున్నారు. ఈ వర్షాలు కోస్తా తీరం వెంబడి గాలుల వేగం 30 నుంచి 40 కిలోమీటర్ల వేగం ఉండే అవకాశం ఉందని వాతావరణ శాఖ అధికారులు చెబుతున్నారు. ఇలాంటి డైలీ వెదర్ అప్డేట్ కోసం మా ఛానల్ షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి. థ్యాంక్స్, ధన్యవాదాలు.